హలో అండి. వెల్కమ్ టు మై ఛానల్ రియా మనోజ్. ఇక పార్ట్ 1 చూసారు కదా! ఇక పార్ట్ 2లో మా అమ్మగాడు ఏ విధంగా అయితే చపాతీలు చేసిందో మీరే చూడండి. చిన్న చిన్న బుడ్డ బుడ్డ చపాతీలైతే 3 అయితే చేసిందనమాట. దాన్ని నేను పక్కన ప్లేట్ మీద పెట్టుకున్నట్టు తను కూడా మంచిగా ప్లేట్ మీద అయితే పెట్టేసుకుంటుంది. భలేగా చేస్తుంది అసలు. దాన్ని బుడ్డి బుడ్డి చేతులతో చిన్ని చిన్ని చపాతీలు ఎంత ముద్దుగున్నాయో. సరే అయి సరే అనుకోని నేను వాటిని కూడా కాల్చాననమాట. సరే దానికి తినిపించొచ్చు అని. భలే చేసింది కదా! బుడ్డి బుడ్డి చపాతీ చాలా బాగున్నాయి. అదే ఒక ఇండియా మ్యాప్స్ ఉన్నట్టున్నాయనమాట. ఒక్కొక్కటి ఒక్కొక్క రకంగా. అయితే నేను నా బిడ్డ చేసింది ఫస్ట్ టైము. నేను కూడా తినాలి తిందాం అనే ఎగ్జైట్‌మెంట్‌తో అయితే ఉన్నాను. మమ్మీ అయిపోయిందా? పూర్తయిందంటే అయిపోగొట్టుంటే అయిపోగొట్టేసి కిస్ పెట్టేసిందనమాట. మస్తు యాక్టివ్ ఉంటుంది నా బిడ్డ. చూసిందల్లా మంచిగా నేర్చుకుంటుంది. నాకు చాలా హ్యాపీ అనిపిస్తుంది. ఇక తను చేసిన చపాతీ తను తినేసి ఆడుకుంటుందనమాట. ఇంక అక్క వాళ్ళ ఇంటికెళ్ళాము తినిపియడానికని తనకి. ఇక తను అక్కడ మంచిగా తినుకుంటూ మంచిగా అయితే ఆడుకుంటుంది. మా డిన్నర్ అయితే ఇలా పూర్తయింది. మీరేం చేశారో కామెంట్ సెక్షన్‌లో తెలియజేయండి. ఇలాంటి మరెన్నో వీడియోస్ కోసం